हाय हेलो फ्रेंड्स, वेलकम बैक अवर ान आरके फ्रेंड्स। एवरते सब्सक्राइब चेयलेदो मन ान फ्रेंड्स सब्सक्राइब चुस्की प्रति इनफर्मेस वीडियो मतमे वस्तु मैं झानलोज वीडियो एंटे रूप राष्ट्रीय तेलंगाना आंध्र प्रदेश स्टेट अंदर तेस ट्रेन पॉइंट वीडियो चुस्कदा इवैसे नी पार्ट वैजान फस्ट पार्ट कोई ट्रेन अभी ट्रेन इतना आ ट्रेन विवरा कृष्णा एक्सप्रेस जन्मभूमि एक्सप्रेस रायलसीम एक्सप्रेस पिनाकिनी एक्सप्रेस रत्नाचल एक्सप्रेस शातवन एक्सप्रेस अंड वेंकटाद्रि एक्सप्रेस ट्रेन मूड ट्रेन स्पेषल अवेटे वीडियो वीडियो ना मिस्ते काकन इपड़े मैं कृष्णा एक्सप्रेस ट्रेन मैं फस्ट लिस्ट फस्ट ट्रेन कृष्णा एक्सप्रेस दार गुजरात कृष्णा एक्सप्रेस वारे रू राष्ट्र चाल अंत चाल चाल फेमस ट्रेन ट्रेन विवरासारे मैं चूसम ट्रेन नंबर वे 1740 अं 1740 कृष्णा एक्सप्रेस अच्छे 1146 किलोमीटर अच्छे नड़ती 24 गंटल 20 निमिषाल नड़स्ट यह ट्रेन 1446 किलोमीटर अच्छे आ समय में कवर अंड समय में इकन चिखर बैलदेरते विवरमेंता इधर आदिलाबाद नाइट 9:05 बैलदेरी नेक्स्ट डे नाइट 9:40 तिरुपति के चेरकुंटुंदी इधर वे रूट लाइन वे निजामाबाद सिकींद्राबाद अं काजीपेट खम्मम विजयवाड़ा अंड बापट्ल नेल्लूर गूडूर रेणिगुंट मीदे तिरुपति के चेरकुंटुंदी अंड ट्रेन तिरुपति वे मार्निंग अच्छे 5:40 स्टार्ट अंड नेक्स्ट डे मार्निंग 6:10 आदिलाबाद अंडी ट्रेन रेक् षेडिंगे आदिलाबाद नामदेड एक्सप्रेस तो इंटरसिटी रेक् षेडिंग ट्रेन अंड्रेन विवरा दी चा स्टाप उ ट्रेन को सारे ट्रेन नंबर 1740 1745 इन नेक्स्ट ट्रेन गुजरा नेक्स्ट ट्रेन विवरम लिंगमपल्ली विशाखपट्नम विशाखपट्नम लिंगमपल्ली जन्मभूमि सूपर फास्ट एक्सप्रेस ट्रेन चाल मंद विशाखपट्नम वे वार चाल सिकींद्राबाद विशाखपट्नम विशाखपट्नम सिकींद्राबाद वे वार चाल मंदी तेजे उ ट्रेन अं ट्रेन गोदावरी फेमस ट्रेन अन्ट मन सैड कृष्णा एक्सप्रेस अभी नेल्लूर सैड सिकींद्राबाद निजामाबाद सैड इलागो ट्रेन अला अनकापल्ले तूनी सामलकोट राजमंड्री वाले अंदर की तेस ट्रेन अंड ट्रेन तस्कदा ट्रेन नंबर वे 1706 1805 ट्रेन काजपेट वरंगल मीदे खम्मीदे रा ट्रेन नलगोंडा नडिकुडी गुंटूर नीचे वेल्दी ट्रेन तेनाल वेली तेनाल की लोकल वरक विजयवाड़ा एलूर ताड़ेपल्ली गुड़ी मीदे वेल्दी यह ट्रेन वे 710 किलोमीटर अच्छे 13:20 कवर अंड विशाखपट मार्निंग 6:20 बैलदेरी अदे नाइट 7:40 लिंगमपल्ली चेरक अंड विशाखपट लिंगमपल्ली अदा इन विशाख लिंगमपल्ली विशाखपट ఉదయం 6:15 స్టార్ట్ అయ్యి అదే నైట్ రాత్రి 7:45 అయితే చేరుకుంటుంది అండ్ ఇప్పుడు నెక్స్ట్ ట్రైన్ గురించి తెలుసుకుందాం రాయలసీమ ఎక్స్‌ప్రెస్ రాయలసీమ ఇదైతే ట్రైన్ ఇష్టైతే ఇప్పుడు నేను చెప్తాను అండ్ ట్రైన్ కాశిగూడ మహబూబ్ నగర్ మీదకైతే వెళ్ళదన్నమాట గుంతకల్ నుంచి తిరిగైతే వస్తుంది అట్లా రవికరాబాద్ గుంతకల్ జంక్షన్ ఊటి కడప నుంచి తిరిగి వస్తుంది అండ్ ట్రైన్ నంబర్ अंड विवरा चूसक 1794 अंड 1793 अंड ट्रेन वे 892 किलोमीटर्लते कवर चुनि 16:20 पड़ती ट्रेन को निजामाबाद तिरुपति तिरुपति निजामाबाद मध्य तिगे अंड निजामाबाद प्रति रोज 2:10 बैलदेरी नेक्स्ट डे 6:15 उदय चेरक अंड तिरुपति सायंत्र 5:30 स्टार्ट नेक्स्ट डे मार्निंग 9:20 चेरक ट्रेन सिकींद्राबाद विकराबाद रायचूर गुंतकल गूटी जंक्शन ताड़पत्री
కడప రేణిగుంట మీద అయితే వెళ్తుంది ఈ ట్రైన్. ఈ ట్రైన్ వివరాలు ఇది. నెక్స్ట్ ట్రైన్ వచ్చేసి ఇప్పుడు పినాకిని ఎక్స్ప్రెస్. విజయవాడ చెన్నైకి వెళ్ళే వారైతే చాలా మంది ఉంటారు కదా, వాడి కోసం స్పెషల్గా ఈ ట్రైన్ వేయడం అయితే జరిగింది. ఈ ట్రైన్ నెంబర్ వచ్చి 127111 అండ్ ఎంజిఆర్ చెన్నై సెంటర్ నుంచి విజయవాడకు వచ్చేటప్పుడు ఈ ట్రైన్ నెంబర్ వచ్చేసి 127112. ఈ ట్రైన్ అయితే విజయవాడలో మార్నింగ్ 6:10 చేరుకొని మధ్యాహ్నం 1:05 అయితే చెన్నైకి అయితే చేరుకుంటుంది. అండ్ నెక్స్ట్ వచ్చేటప్పుడు వచ్చేసి 2:05 అయితే మధ్యాహ్నం 2:05 అయితే స్టార్ట్ అయ్యి నైట్ 9:35 అయితే చెన్నైకి అయితే విజయవాడకి అయితే చేరుకుంటుంది. అండ్ ఈ ట్రైన్ వచ్చేసి మొత్తం కవర్ వచ్చేసి 431 కిలోమీటర్ అయితే కవర్ చేసుకుంటుంది. అండ్ 7:05 అయితే ఈ ట్రైన్ అయితే నడుస్తుంది. అండ్ ఈ ట్రైన్కి ఒకటి ఏంటంటే గూడూరులో స్టాప్ లేదు. ఈ ట్రైన్కి అంటే చాలామంది నడుస్తున్నారు గూడూరులో స్టాప్ ఈ ట్రైన్ కావాలని, మరి చెప్పలేము భవిష్యత్తులో రావచ్చు. మనం కూడా ట్రై చేద్దాం మనం అంటూ. ఇంకా నెక్స్ట్ ట్రైన్ వచ్చేసి రత్నాచల్ సూపర్ ఫాస్ట్ ఎక్స్ప్రెస్. ఈ ట్రైన్ కూడా చాలా తెలుసు. ఈ ట్రైన్కు సామర్లకోట దాటిన తర్వాత అన్నవరం అయితే స్టాప్ లేదు. అన్నవరంలో ఈ ట్రైన్కి అయితే స్టాప్ కావాలి. దీని వివరాలు వచ్చేసి మాత్రం ఈ ట్రైన్ నెంబర్ వచ్చేసి మాత్రం 127118 అండ్ 127117. విజయవాడ విశాఖపట్నం విజయవాడ మధ్యలో అయితే నడుస్తూ ఉంటుంది ఈ ట్రైన్. అండ్ ఈ ట్రైన్ ఎట్లా వెళ్తుంది, గుడివాడ భీమవరం అలా వెళ్ళదు కానీ ఈ ట్రైన్ ఏలూరు తాడేపల్లి గూడెం రాజమండ్రి మీదుగా సామర్లకోట తుని అనకాపల్లి మీదుగా అయితే వెళ్తూ ఉంటుంది. అండ్ ఈ ట్రైన్ వచ్చేసి 350 కిలోమీటర్ అయితే కవర్ చేస్తుంది. ఇది విజయవాడలో ఉదయం 6:15 స్టార్ట్ అయ్యి మధ్యాహ్నం 12:15 అయితే చేరుకుంటుంది. అండ్ వచ్చేటప్పుడు వచ్చేసి మాత్రం విశాఖపట్నంలో మధ్యాహ్నం 1:00 స్టార్ట్ అయ్యి రాత్రి 7:08 వరకు అయితే చేరుకుంటుంది ట్రైన్. మొత్తం 6 అవర్ నడుస్తుంది. 350 కిలోమీటర్ అయితే కవర్ చేస్తుంది. అండ్ ఇక నెక్స్ట్ ట్రైన్ చూద్దాం, శాతవాహన ఎక్స్ప్రెస్. ఈ ట్రైన్కి అయితే జనగాంలో నెక్కునలు స్టాప్ కావాలి. ఎన్నో సంవత్సరాల నుంచి సౌత్ సెంట్రల్ నడుపుతున్నారు కానీ ఏం రెస్పాన్స్ అయితే వస్తలేదు. ఫ్యూచర్లో అయితే నెక్కుండ అండ్ జనగాం భువనగిరిలో స్టాప్ అయితే కంపల్సరీ ఉంటుంది ట్రైన్. ఈ ట్రైన్ వివరాలు చూసుకుందాం. ఈ ట్రైన్ నెంబర్ వచ్చేసి 127113 అండ్ 127114. ఈ ట్రైన్ అయితే నల్గొండ నడికూడి మీద వెళ్ళదు కానీ ఖమ్మం వరంగల్ కాజీపేట్ జనగాం మీదకి అయితే సికింద్రాబాద్కి ప్రతిరోజు అయితే నడుస్తుంది ఈ ట్రైన్. అండ్ ఈ ట్రైన్ విజయవాడలో ఉదయం 6:25 స్టార్ట్ అయ్యి మధ్యాహ్నం 12:15 అయితే సికింద్రాబాద్ చేరుకుంటుంది. అండ్ సికింద్రాబాద్కు సాయంత్రం 4:20 స్టార్ట్ అయ్యి నైటు 10:15 అయితే చేరుకుంటుంది. ఈ ట్రైన్ వచ్చేసి మొత్తం 348 కిలోమీటర్ అయితే కవర్ చేస్తుంది 5:30. ఓకే ఫ్రెండ్స్, అండ్ ఇక నెక్స్ట్ లాస్ట్ లీస్ట్ 7th ట్రైన్ వచ్చేసి వెంకటాద్రి ఎక్స్ప్రెస్. కాచిగూడ నుంచి తిరుపతి వెళ్ళడానికి అయితే బెస్ట్ ట్రైన్ అనొచ్చు. అండ్ తిరుపతి నుంచి కాచిగూడకు రావడానికి కూడా బెస్ట్ ట్రైన్ ఇది. ఇది కాచిగూడలో నైట్ 8:10 స్టార్ట్ అయ్యి నెక్స్ట్ డే ఉదయం 7:05 అయితే తిరుపతికే చేరుకుంటుంది. అదే తిరుపతి కాచిగూడకు అయితే రాత్రి అంటే సాయంత్రం 6:35 స్టార్ట్ అయ్యి నెక్స్ట్ డే మార్నింగ్ 6:20 అయితే కాచిగూడకు అయితే కాచిగూడ అయితే మార్నింగ్ 6:20 అయితే చేరుకుంటుంది. అండ్ ఈ ట్రైన్ నెంబర్ వచ్చేసి 127097 కాచిగూడ తిరుపతి అండ్ 127098 తిరుపతి కాచిగూడ అయితే ఈ మధ్యలో అయితే నడుస్తుంటుంది ఈ నెంబర్లతో. అండ్ 11:05 అయితే మొత్తం కవర్ చేస్తుంది ఈ ట్రైన్.